তুই চাও। বাড়ি ঘরর কি অবস্থা বা? ওটা করিয়া যাইতো। এর মাঝে ই যে হারাম খানো গেছে, তারে কইছি বুলে ঘাস কাটিতো এক বস্তা, গরু ইগুইনতে ভাত ভাতাইয়া বেমরাইতরা। আমি বুড়া বেটার ওতার সময় আছে নি? একজন একবারে মাস্টর অই গেছইন গিয়া, খানো গেছে বাউটার বাউটা, আই যাও, আই যাও, বাড়িত আও। চিন্তা কররায় নি, ঘাস এক বস্তা কইছি কাটিতো, হে ঘাস কাটা বাদ দিয়া গেছে গি লুড্ডু মারাত। চিন্তা করছো নি? বুড়া অইলাম করি 4 আনার দাম দেইন না হুরুতায়। চিন্তা কররায়, 4 আনার দাম দেইন না একদগে। বাউটার বাউটা, বাউটা। ও আব্বা। কিতা গো? আমারে বিয়া অওয়াত দিতায় না নি? ও কিতা মাতস বেটি? বিয়া তো দিমু, বিয়ার বয়স তো অইতো না নি। আব্বা পড়াশুনাও শেষ করলে না ঠিক মতো, এখনো তো উড়াউড়ি লাগছে নি বিয়ার। 2 দিন বাদে অইলেও দিতায়, 2 দিন আগে অইলেও দিতায়, দিলে অইলে তো শেষ না নি? বুঝ পাইয়ার রে গো মাই, বুঝ পাইয়ার, আমার কিতা তাইশ নাই নি, আমার তাইশ নাই নি। চাইয়া চিতি দিমু বেটি, বালা জাগা এখান চাইয়া, আন্দাজি খানো দিতায়। অখন আর তুমি খুঁজিয়া কিতা করতায়? আমি মনে মনে একজন খুঁজিয়া রাখছি। হাছা নি, তুমি অতখান আগুয়াই গেছো নি? চিন্তা কররায় নি, আমি তো মনো করছলাম রে গো মাই, তুমারে খালি ইস্কুলো পড়াইয়ার, তুমি যে পড়ার হেরেদি অতখান আগুয়াই গেছো, ইখান তো আর বুঝছইন না টাকু ভাইয়ে। আর তুই পছন্দ করতে কি বেটি? আস্তা মূল্যে তোর বাপ টাকু ভাই আছইন, এর বাদে তোর চাচাইন আছইন, তোর ভাইয়াইন আছইন, হাবুগুলিয়ে মিলিয়া তো বালা জাগা এখান চাইয়া দিমু। তোরে কিতা যেছা খানো দিলাইমু নি বেটি? না, কই বুড়া অই গেছো, আমি আমার খুঁজিলাই। ও কিতা মাতলে বেটি, বুড়া অইলে কিতা তোর বাপ নাই নি? কষ্ট দিতায় নি? ওলা দরদ উতলের বাপর লাগি রে গো মাই। ভাত এক চিমটি খুজিলে, বিয়ানে খুজিলে বিয়ালে দেও। চিন্তা কররায় নি? তাইন খুজিলিছইন তান বেটা। ওগু পানি ওগু খাইবার নি? অয়, অয়। দেও, ও ভাই দেও, দেও, ও ঘরো যাও, যাও, চিন্তা কর। তুমরারে ইস্কুলো পড়াইয়া আমি অতা হিকাইলাম নি কও? খানো যাইতায় এখন, হাজি গুজি? পড়াত যাইতাম। পড়াত যাইতায় নি? যাও, যাও, পড়াত যাইবার অইলে যাও। কিতা করতায়? বোতল। নেও, বোতল। চিন্তা কররায় নি? জ্বালাইয়া খাইলা। হি মাইলে নেওরা খানো গেছইন। খানো গেছইন, বাউটার বাউটা, আই যাউক্কা। আই যাউক্কা। যাইতায় গি নি? অয়, অয়। যাও, যাও, পড়া শেষ করিয়া আইও আগুয়ান। দেরি করিও না। কিতা করতায়? তুমি তো স্যার অই গেলায়, আমারে কুনদিন ম্যাডাম ম্যাডাম বানাইতায়? বন ভাই, বন ভাই, আমি তো নতুন নতুন চাকরি পাইলাম, আমারে তো একটু সেটেল অইতে দেও, একটু সময় দেও। আর কত সময় দিতাম? তাড়াতাড়ি করো যেটা করবার। ঠিক আছে তো, অখন তো সবতার বাদে কথা, সব কিছুর তো একটা সময়সীমা আছে না নি? অতদিন যদি তুমি কষ্ট করি থাকতায় পারছো, আর পড়াশোনা তো তুমার মোটামুটি আজি গেছে, তে আর কতদিন? আমি তো তানরে বুঝাইতাম পারিয়ার না। বুঝছি, অখন তুমি বুঝাইতায় পাররায় না, আমি গিয়া পারমু নি বুঝাইতাম? তাই, আর আমার তো আর ইলা বাটর যে গার্জিয়ান তো কেউ নাই যে কারে পাঠাইতাম আমি, এর লাগি অইছে সমস্যা। যেটা অউক, অখন তুমি যদি দেখো প্রকৃতভাবে আমার মন থাকি চাও, তুমি আমারে হেল্প করা লাগবো। যতটুক সাপোর্ট করতে লাগে, এটা তো অবশ্যই আমি সাপোর্ট করমু। অতদিন তো তুমার চাকরি আছলো না, অখন তো চাকরি আছে। চাকরি তো আছে, খালি এক চাকরি যদি অই যিতো সবতা, তাইলে তো আর কুনু কথাউ আছলো না। তে এক চাকরির লাগি ইনো অতদিন কুনু বইয়া থাকলাম নি আমি? আমি আজকেও তান লগে কথা কইয়া আইছি। আচ্ছা, কওয়ার পরে কিতা কইন? তাইন তো আমার কথাত পাত্তা দিরা না, তুমি একটু তাড়াতাড়ি করো, কত আর বুঝাইয়া রাখমু। ইটাও ঠিক আছে, ঠিক আছে, আমি বুঝাই সুঝাইয়া তুমি রাখো, আর আমি দেখিয়ার ভাইওটারে দিয়া আমি আলাপ পাঠাইমু ইদানিং, বুঝছো নি? ঠিক আছে। আচ্ছা, হ্যাঁ, যাও, দেরি অই যার, আরো বেটা পরে বাইরে যিবো খুজানিত তুমারে। রাত্রে ফোন দিও। ঠিক আছে। বন্দে মায়া লাগাইছে, পিরিতি শিখাইছে, পরর ফুড়ি আমার গলাত আনিয়া লাগাই দে। আয় রে মরকির গরম, গরম। গাছর পাতার চিবাই চিবাই আর রইদ আমার। কি যে করি, বেবে মরি, জীবনটা তো ধ্বংস। গরমর জ্বালায় মনে কয় আর বেশি দিন বাঁচতাম উচতাম নায় রে। গরুরে পানি খাওয়ানিত গেছলাম, ইয়া আল্লাহ মাবুদ, গরম আর গরুরে পানি খাওয়ানি অইছে না। গরম রে, গরম। বিয়ার বয়স পার অইয়া যার, কইছলাম টাকু ভাইর ফুড়ি অগুরে পাইলে বিয়ার মাত দিমু। ইগুরে আর পাইও না, আর বিয়ার মাত দিতামও পারি না। এ মাস্টরনি! কিতা রে বাবাই? কিতা কররায়? কই থাকি আও? ও তো পড়ার থাকি আইয়ার। হায় রে হায়, পড়তে পড়তে জীবন ধ্বংস করিলিলায়। পড়লে জীবন ধ্বংস অয় না, জীবন গড়ে। তুমি আর কিতাও আর জীবন গড়িবায় কও চাইন? সারাউ তো জীবন পড়িত্রায় দেখিয়ার, কিতা আর গড়িবায় তুমি? বিয়া বুদি ইতা করতায় না নি, বয়স নু পার অই যার তুমার। কত আর অইছে আমার বয়স, অউ 16 মাত্র। মনে মনে আমি তুমারে বিয়া করতাম, অউ বিয়ার মাত দিতাম আছলাম। কনফার্ম কররায় নি? কনফার্ম করতে ভাইয়ে বিয়ার মাত দিলাইতাম। কিতা কও ভাই, কিচ্ছু বুঝলাম না। বুঝলে বুঝ পাতা, না বুঝলে তেজ পাতা। বিয়া করতাম তোরে, বিয়ার মাত দিতাম তোর বাপর গেছে, বুঝোস না নি? বিয়া বুঝোস না নি? বিয়া তো বুঝি, বিয়া বুঝতাম না কেনে? পথে ঘাটে বেজ্জত করো কিয়ার লাগি আমারে? এই বেটি, বিয়ার মাত মাতিয়ার, তোর হাড়িত ধরিয়া টানিয়া আনিয়া আমি বেজ্জত করিয়ার কস। গরুরে পানি খাওয়াইতে খাইতে জীবন শেষ করিলাইলা, এখন আমারে বিয়া করি কিতা করতায়? হায় রে গো মাস্টরনি, আমি গরুরে আর বইসে পানি খাবাইলে কিতা অইলো? ইনো বিয়ার লগে সম্পর্ক কিতা কও চাইন? বিয়ার মাত মাতবার অইলে আব্বার লগে গিয়া মাতিও। মাতমু তো, তোর বাপর লগে মাতমু তো। যা, দেখবে তোর বাপর লগে কিলা মাতি। মাস্টরনি ঘরর মাস্টরনি, কয় গরুরে পানি খাবাই। গরুরে পানি খাবাইতাম না তে, তোরে খাবাইতাম আছলাম নি? দেখবে তোর বাপরে কিলা বিয়ার মাত দেই আইস। কিতা বে, কিতা করো? কি ওদিন মাঝে আইলা, কই গেছলা? তোর মাতিয়া লাভ নাই। ও, আইয়া রে ভাই, দেখি। কিতা গরম ফালাইছে। ওই, গরমর কথা ইতা কইয়া লাভ নাই রে ভাই, যে গরম। আসলে। ও, গেছলাম ও ভাই, দেখ, একটু ঘুরানিত। কথা অইছে, তোর লগে ইম্পর্টেন্ট দরকার একটা, আমি তোর বাড়ি যাইতাম আছলো। কও। পাইলিছি তোরে দোকানো, বেশ ভালা অইছে। আমিও বাড়ি যাইতাম, দেখ, গরমে অসহ্য লাগে আর গিয়া গোসল টোসল করতাম। কথা অইলো গিয়া, ও যে আমরার যে গাঁওর যে ঠাকু ভাই যে, ঠাকু ভাইর ফুড়িগুর ব্যাপারে আর কি একটা আলাপ লইয়া তুই যাইতে। আমার তো দেখিলা বাটর কেউ নাই, কে লইয়া যাইতো? বাড়ির গার্জিয়ান পক্ষ থাকি কেউ থাকলে কিবা ইচ্ছা এরা লইয়া যাইতা, মূলত কেউ নাই। মাস্টর বনিয়া এখন উরুঙ্গি দেনি তোমার। তে কিতা করতাম আছলো? আগে বেকার হিসাবে বাড়িত অতদিন পড়ি রইছি, ও প্রাইভেট টিউশন করাইছি টুকটাক, ওতা করিয়া বিয়া শাদি করিয়া অয়নি। কিতা করতে তে? যাইতাম নি? যাইতে নি মানে তুই যাই, আজকেউ যা, আজকেউ যাইবে, বুঝছত না নি? কিয়া বেটা মনে করো এক্সট্রা যদি কিচ্ছু মাতো, হ্যাঁ? আউরি মাততো কিতা বেটা? ইনু কিতা তুই আরো কিতার মাত লইয়া যাইরে নি? বিয়ার মাত লইয়া যাইতে, বেটার ফুড়ি আছে, ফুড়ি এগু আছে, ইনু মানষে তো বিয়ার মাত দিবাও। এর মানে বুঝছি। ও বুঝার উঝার কিচ্ছু নাই। তুই আজকে যেলা অউক না কেনে, তুই আজকে যা, মাত লইয়া যা বেটার গেছে, গিয়া কইস তুই ওলা ওলা। কইছে তাইন তো ইদানিং চাকরিও পাইছইন, আর তা বেটায় পাতলা পাতলা জানে, পাতলা পাতলা বুঝে, হাছা মাত যেখান। বেটার ফুড়ির লগে আমার অতদিনর সম্পর্ক, বেটায় কিতা জানে না নি? তোমার লগে রিলেশন কয়দিন থাকি ইতা? ইতা দি তুই কিতা করতে? তুই অত বলান মাত মাতস কিতার লাগি? এর মাঝে যদি মনে করো জানো, এর মাঝে মনে করো জানো কিলা লাগে আর কি। জানো, ইনো কিলা কিলা লাগতো কিতা? তুই যা, গিয়া বেটার বাড়িত ডাইরেক্ট মাত দে। যা, আমি নিজে গেলাম, মানে জিনিসটা কিলা কিলা লাগে না নি? তে এক কাম করো, বিকালে যাই আর কি, রোদির মাঝে কিলা যাইতা? আচ্ছা, বিকালেও যা তুই। বিকালে নাই রে বা, তুই বিকাল করে আগে যা, বিকালে খবরটা জানাই যা। আমি খুব মজবুরিত আছি এখন, জানোস তো, বহুত চাপো আছি। আচ্ছা, ঠিক আছে, আমি যাই আর কি এখন, এই। আমি যাই আর গিয়া, তুই বো। তুই বইবার অইলে বো, কিতা খাইতে তোর খা। আচ্ছা, ঠিক আছে, আমি তো তুড়া বাদে যাই, গরম আছে কিলা যাইতা? আচ্ছা, তে যাইস, তুই আমারে জানাইস কিন্তু খবরটা, কিতা অইছে, কিতা নাই। ফোন মারুম, ফোন মারুম, জানাই ফোন মারুম। আচ্ছা, ঠিক আছে, জানি যাই গিতে। আচ্ছা, ঠিক আছে, যাও। এ রইছে যাই, কি ফুড়ি দিবা রাস্তা। চিন্তা করতরায় নি, চিন্তা করতরায় নি। আমি কইয়ার ফুড়ি পড়াইয়া, পড়াইয়ার মাস্টর বানাইতাম, মাস্টর। তাই এর আগে মাস্টর দি অই যাবার। মাই গো মাই, চিন্তা করতরায় নি। কিতা রে গুলাম, কানো গেছলে? লুডু খেলাত। লুডু, লুডু খেলাত? ও। ও ভাই, আয় চাই, অনো আয় চাই। না হুমার, না হুমার, অনো আয় চাই। গুলামর ফুয়া, গুলামর ফুয়া, ঘাস তুমার কুন বাপে কাটিতো? কইছলাম যে বিয়ান্তি বেলা ঘুম থাকি উঠিয়া ঘাস এক বস্তা কাটিতায় গরুর লগে। গরুর গুইনতে যে ভাত পাতাইয়া বেমরাইতরা, ইতা গাড়িত লাগের না নি? গেছো গি লুডু মারাত? তুমি নু বাড়িত নু আছলায় আস্তা দিন, তুমি ঘাস কাটতে পারছো না নি? আমি পারতাম না গরুর ঘাস কাটতে। গুলামর ফুয়া, গুলামর ফুয়া, ঘাস কাটতে পারতে না, কিতা করতায়? হেঙ্গা করতায় নি? হগুল্লা খান তুমারও হেঙ্গার কামে ধরিলিছে নি? হেঙ্গার কামে ধরিলিছে নি? আমি বিয়া করতাম কিতার লাগি? আমার বিয়ার বয়স অই গেছে নি? কার বিয়ার কামে ধরছে? ওই, তুমার বড় জনর, ও মাস্টরনির কামে পাইলিছে। পড়াইয়া কইছলাম মাস্টরনি বানাইমু, তাই বেটি আগেউ তাই পছন্দ করিলিছে। যার বিয়ার কামে ধরছে, তারে বিয়া দেও। আমারও তো বিয়ার কামে ধরছে না। তুমার গরুর ঘাস কাটতে কাটতে আমার জীবন শেষ। একবার তা খেলার সুযোগ পাই না। গরুর ঘাস কাটিয়া তুই এর বাদে আইয়া মাদানকুর ভাত খাইবে। শব্দে ভাত নাই তোর লাগি ঘরো। যাগি, যাগি, চুপচাপ যা। গরুর ঘাস এক বস্তা লইয়া আইয়া এর বাদে বাড়িত হামাইস। লুডু মারার হে, লুডু মারার। আমার ঘাস আনতা নি আনতা? ঘাস তোর দশাগুর বিলো থাকি গিয়া আন, যা, যা, চুপচাপ যা। চিন্তা করতরায় নি, লুডু মারার হে। গরুর ঘাস কাটিতো কইছি তারে। গরুর গুইনতে ভাত পাতাইয়া বেমরাইতরা। এখো আল্লার দুয়াইবা আমারে জ্বালাইয়া ছালি কররা, আংরা কররা। পড়ি পড়াইয়ার মাস্টর বানাইতাম দিদিমণি, তাই দিদিমণি অইগেছে। তাই বুলে মাস্টর তুকাইলিছে। আর তাইন একবারে মাস্টর অইগেছইন, লুড্ডু মারাইতরা, লুড্ডু। যার লাগিয়া চালি কর না আমারে, আঙ্গা করতা। ঠাকু ভাই নি? ও ঠাকু। চাচা জি নি? ও বেটা, ঠাকু ভাইতে চাচা কি আর চাচাতে ঠাকু ভাই কি? বেড়া উড়া খাইলিছত না কিতা বেটা? ওই, হঠাৎ বেড়া লাগি গেছে। আচ্ছা, কিতা মতলব রে বাবা, কইলাও। মতলব আমার না, তুমার, কই যাইরায়? যাইতাম আর কই, বড় জ্বালাত আছি রে বাবা, এ বে। এগু দামান দেখোস না কি বেটা, বালা যাইয়া ফুড়িগু বিয়া দিতাম রে বাবা। ও, ইতা কিতা মাত মাতো? কিতা অইছে? দেখো আর কি, কিলা লাগে। ওবা চাও, ডিসপ্লে। কাটের না নি আমারে? আল্লাহ, ভাই রে, তোরে কইলাম তুই চাইতে এগু, তুই তোর কথা কস কি মোরে? তে আমি কিতা বিয়া ছয় সাতখান করি লাইছি নি? আমি তো আবার বিয়া করতাম করি পাগলর লাখান, বুতুর লাখান তুকাইয়ার। তুকাইত রে তো, তুই তো, আচ্ছা। গাঁওর ফুয়ায় গাঁওর ফুড়ি বিয়া করলে সুখে রাখমু, সুখে। তুমরা বেটাইন অউ ঘরর দারর ফুয়াইন, হুরু থাকি দেখিয়া তুমরারে লেমটা অনে। আমি চাইছলাম ফুড়িগিও বাক্কা পড়াশুনা করছে কই, বালা এগু দামান পাইলে থুড়া শিক্ষিত। ও লেখাপড়া থুড়া থাকলে আর কি বালা অয়। ওটার লাগি কইছলাম আর কি। তে শিক্ষিত গিয়ে কিতা করবো? যত মাথাত তুলিয়া দুমা উমা দিব নি না কিতা? তুমরা স্কুলো বেটাইন লেখাপড়া করছো না, লেখাপড়া করলে কিবা আচ্ছা দিলে আমার শিক্ষিত ফুড়িগু কথায় তোর লগে কিলা দিতাম। হুনো, তা লেখাপড়া ইতা কিচ্ছু লাগে না, জ্ঞান বুদ্ধি থাকলে সবতা ঠিক আছে। চিন্তাধারা করিয়া দেখিও, আমি কিতা কম সুন্দর নি দেখতে? আত্তি মারা ফুয়া দেখরায়, এর বাদেও কাটের না, আর তুমি কিতা পাইতায় দুনিয়াত? না রে বাবা, দেখতে হুনতে তো বা খারাপ নায়, অইলেও বেটা তুই ঘরর দারর ফুয়া কই কিলা কিতা করতাম। আচ্ছা, তুই চাইয়া যদি দেখিস রে বাবা, যদি পাস কতখান জাগা বালা। আচ্ছা, যাওগি, বুঝছি। আমি আমার লাইনে দেখমু আর কি। আমার তাই দুদিন কুনুগু উন্নত লেভেলর পাইতে কইমু। আনাইলে তুমি চিন্তাধারা করিও আর কি। আচ্ছা। দেখরায় তো। কম না কুনতা থাকি। ওই, ফুয়াগু আসলে দেখতে খারাপ নায়, বুঝলে, খাসলত বেশ বালা নায়, কারণ নিজর বাড়ির গুড়ি দেখছেন না নি, হুরু মাননে। এক রুক্কা ফুয়া, ইগুর লগে কিতা দিতায় ফুড়িগু, যদি গুছা উঠে, ইগুরে বাড়িয়ে গিয়া মারি নিবে, এর মাঝে আমার শিক্ষিত একমাত্র ফুড়ি। দেখা যাক আল্লাহ। চিন্তা করতায়, কিতা করতায় বা, কত জ্বালা। ও ফুয়া এগুয়া বিদেশ, বিদেশ ইনতাই টেকা পয়সা পাঠাইতো পারের না, বেড়া চেড়া। আসসালামু আলাইকুম চাচাজি, কিতা করইন? বালা নি? আলাইকুম সালাম। কিতা রে বাবা, কান থাকি? অউ তো বাড়ি থাকি আইলাম। ও কুরুশি, ও চেয়ারখান আনো, চেয়ারখান আনো। বও, বও, বাড়ি থাকি। এখন উদানে মাদানে কিতা রে বাবা, কিতা অইছে? আইছি ও মাস্টর যে খালিক না নি? হ্যাঁ। বিয়ার মাত লইয়া আর কি। তান তো কেউ নাই, আমারে পাঠাইছে। মাস্টর খালিকর বিয়ার মাত। কার লগে? ও তো আপনার ফুড়ির লগে। আমার ফুড়ির লগে। মাস্টর, ইগু মাস্টর অইলো কুনদিন? তার নু চাকরি বাকরি কুনতা আছলো না? ও গত আগর মাসর আগর মাস অইছে। চাকরি অইছে? নতুন চাকরি অইছে। আচ্ছা, ওক বালা, তে কিতা অইছে তে এখন? এখন তো আমারে, তান তো ই দুনিয়াত তো কেউ নাই, আপনে জানইন। ও। আমারে পাঠাইছইন আর কি। আচ্ছা। আপনার লগে বুঝাপড়া করতাম। বিয়ার মাত লইয়া আইছে। জি। বালা রে বাবা, হকলতা ঠিক আছে, খালিক তো ফুয়াগু বালা আছে। মানুষ তাইন ফাইন মানুষ আমার। ওই, ফুয়াগু বালা আছে, অইলেও এখন তো রে বাবা কিতা কইতাম, আমি কইছলাম ইবার আর দিতাম না, ও গেলবার থাকি মানে আমারে চিতম দিয়া থইতরা না, ও টেকা পয়সাও নাই, আতো আত খালি, আর ও ফুয়া এগে বিদেশ থাকি টেকা পয়সা দিতো মাঝে মাঝে থুড়া থুড়া, ইগুরও লকডাউন অই গেছে এখন, টেকা পয়সা দিতো পারের না পাঠাইয়া। ইতা তো আর কিতা করবা, লকডাউনে তো সারা আর দেখইন আর কি, মানুষ তো ইন বালা আছইন। মানুষ তো বালা রে বেটা, সারা ঠিক আছে, এখন দিতাম কিলা, আত তো খালি নু। এখন, ও, আচ্ছা, হুনো, যেছা থাউক, আল্লায় যেবা করে, তকদিরত যেখান আছে, ওখান। ও, ফুড়িরও কি আর যাইতা। আর দামান বেটা যেহেতু মাত এখান দিলাইতরা। আচ্ছা, কইয়ার র বেটা। এ, কউক্কা। কইয়ার আল্লায় যেবা করে, আল্লার হাওলা। ও বেটাগুরে কইও, কইও আর মানুষ দুই চাইরজন লইয়া আর পারলে আইতা, আর আমি রে বাবা, ই বা বাজাইয়া দিতাম উতাম পারতাম না, বুঝছো নি? ই ওসিয়ত নাই। ইলা তাইন চাইন না তো। আচ্ছা, কইও কাইল বিয়ানে পারলে মানুষ এক দুই চাইরজন লইয়া আইতা, বুঝছো নি? বইয়া মাত কথা করিয়া যদি সিজিলে অয়, আল্লার হুকুম অইলে নিবাগি, আল্লাহ যেবা করে, ইতা রাখার দর নাই, রাখতাম নায় রে বাবা। আচ্ছা। দেন ভালা অইবো, ওই, আমার কোনো কষ্ট অইতো না। গরে দিয়াও, চাও একত বিড়ি না, খাইয়া। চাও খাইয়ার না, খাইতায় না নি? আরেকবার যাইতাম, বুঝছইন না নি? ও, আচ্ছা। তান লাগি আইবা জানাইন লাগবো। ও, আচ্ছা, আচ্ছা, ঠিক আছে রে বাবা, আল্লায় হায়াত দেউক্কা। আসসালামু আলাইকুম। আলাইকুম সালাম, আলাইকুম সালাম, যাও, আল্লায় হায়াত দেউক্কা, বাঁচো। তার বাদে কিছু দেওয়া লাগবো বা, দুই দিন আগে হোক আর বাদে হোক। আর ফুড়িরও যে খিয়াল যাইতা অউ বেটার লগে, আল্লায় যেবা করইন, দিলাইতাম আল্লার হাওলা। মাস্টর, বিয়া বিদি ইতা করতে না নি, বয়স নু যার গি সারা 12 অইয়া। আচ্ছা, বিয়া কিবা করলাম, তোর মাত কথার ধরনটা পাল্টাইলে না রে বেটা রে। দূর, আমি মূলত থাকি অশিক্ষিত বে, তুমরার লাখান অত স্টাইলি গুছাই গাছাই ইতা মাত জানি না। হুন, তোর তো আর বিয়ার বয়স যেছা খানো যাউক, ডাস্টবিনো যাউক, আমি বিয়া এখান করতাম। আমরার গাঁওত আচ্ছা। আধা মাস্টরনি ফুড়ি এগু আছে, বুঝছত না নি? ও জীবন দেখি আর খালি পড়ে আর খালি কদিন বাদে বুক, বই, কিতা কিতি লইয়া ঘুরে। ঘুরে বিয়ার মাত এখান দিতাম, সাহায্য কর। বালা, দে, আমিও তো বর্তমানে মোটামুটি আমার আলাপ চালাপ চলের। মোটামুটি ফাইনাল অই গেছে আর কি, মাতো পাঠাইছি তাইর বাড়ি। এই মাস্টরি করি করি মিস কল মারা আরম্ভ অই গেছিল তোর, না নি? মিস কল কি? তে তুই ও কইলে কিলা, তোর আলাপ চলের। আলাপ চলে কইছি, মাত দিছি, বিয়ার মাত দিছি। ও। ওখান কইছি। আলাপ আমি তো কই, কলেজো আর স্কুলো পড়লে ইতা আমি জানি। কিতা জানো? না, এখন কইছত বিয়ার মাত দিছে, তাই তো অইতো পারে। আমি কোন দিন কিতা করতাম? গরমে, ও দেখ, রস বার। তুই আমার তাই বেশি ঘামাস বে তুই দেখিয়া। তে আমি ঘামলে তো, আমি তো আর কইয়ার না, তোর লাখান অইলে আমি মরি যিয়ার, মরি যিয়ার গরমে। গরমর দিন গরম লাগবো, ঘামিমু আমি মানুষ, আমার শরীরো ঘাম আছে, ঘাম বাইর অইবো। তুই মানুষ নায় বে, মানুষ নায়। তো কিতা রে? মহা মানুষ। আচ্ছা, ওখানো যে তুই বুঝছস যে ওখানো বালা। তুমরা শিক্ষিত মানুষ বে, শিক্ষিত মানুষ ঘামিলেও লাগে না, গরমও লাগে না, ইতা টেকার গরমে ইতা সারা ধ্বংস অই যায়। দূর, দূর। খালি টেকার গরম, খালি টেকার গরম। টেকা তুই রুজি করস না টেকা। তুইও আমারে গরুর লাখান দূর দূর করলে। গরুর লাখান কইছি না, কইছি খালি বলান বলান মাতস কিতার লাগি, হিসাবর মাত মাতস না কিতা? আমি তোর বন্ধু নায় নি? বন্ধু তো, ওটার লাগি তো কইছি, এখন কোন দিন কিতা করতে, বিয়া শাদির ব্যাপার, এখন কিলা কিতা করতে, ওখান কো। আগে রেডি করিলাই, তেউ কইমু তোরে দাওয়াত দিমু, আগে খাইতে করি রাক্ষস অই গেছত। দূর। এখন তুই আমার লগে কিলা ব্যবহার করছস? আচ্ছা, তে, আমি অশিক্ষিত, তুই মূলতই জানোস না। ও, এর লাগি তুমিও খালি গরুর লাখান আচরণ করিও। আবে, আস্তা দিন খালি গরুরে দূর দূর করি না নি। হুন, হুন, রাগ করিস না। আস্তা দিন গরুরে দূর দূর করি না নি, এর লাগি কইলিছি, রাগ করিস না। তুমি খাসলতর পাগল না নি? বও, আচ্ছা, যাই আর গিয়া। ও তো। কিতা? আমার আগে গ্যাস এখান দিয়া যাই রে, না নি? না, না, গ্যাস কিতা? যেখান আছে ওখান কইলাম। যা, অইলে জানাইমু তোরে। আচ্ছা, জানাইস। তোমার লগে মাত এগু আছলো। কিতা মাত? ওই যে হবায় কইছিলা সকালে। আচ্ছা। হবায় গেছলাম, রাজি অই গেছে। আচ্ছা, আচ্ছা, ভালা। বুড়া বেটা ভাই, কিলা রাজি করছি আমি জানি। আচ্ছা, আচ্ছা, না, ঠিক আছে, ঠিক আছে, ভালা অইছে। এখন কিলা কিতা করতায়? এখন কিলা কিতা করা যায় তো আর তো দেখি, এখন আরো তো দুই চাইরজন গাঁওর আছইন না নি সারা ডাকাও, ডাকাইয়া বও। হয়, বইয়া। তাই রাজি করাইয়া আইলাম। আচ্ছা, আচ্ছা, ঠিক আছে, না, বেশ ভালা করছত ভাই, তুই আমার উপকার করছত, আমি ভুলতাম না এর বাপ। পাউরিলে অসুবিধা আছে। না, না, ঠিক আছে। আচ্ছা, তে আমি এখন যাইগি। আমি আচ্ছা, যাও। সারাদিন আইয়ার বুঝরে তো, কোনো স্কুল থাকি আইয়ার। স্কুল থাকি আইয়ার? হয়, হয়। ও। খুব পেরেশানি অইয়া। গপ দিছি, বুঝছো নি, তা মাস্টরি, তা কইছি যে তালা বালা মাস্টর। আমি তো জানোই না, নিয়ে গপ দিলাম আর কি। আচ্ছা, ঠিক আছে, বুঝছি বালা। ঠিক আছে, তে আর আইতে আমি। আচ্ছা, ঠিক আছে। তোরে আমি জানাইমু, তুইও তো লগে যাওয়া লাগবো। ঠিক আছে, ফোন মারিও, খানির লাগি যাইমু। আচ্ছা, খালি খানি না, রাখা তো লাগবো। এটা লাগবে। বিয়া করিলে আমার জীবন ধন্য অই যিবো। গিয়ে বাক্কা লেখাপড়া জানে, আমারে ABCD ওতা হিকাইবো মাঝে মাঝে। কিতা রে, কই থাকি আস? কত ঠাকু ভাইর বাড়ি গেছলাম। ঠাকু ভাইর বাড়িতে কি কেনে বে? ওই যে খালিক ভাই নানি মাস্টর। হ্যাঁ। ও ঠাকু ভাইর ফুড়ির লগে বিয়ার মাত লইয়া গেছলাম আর কি। হাছা নি? এখন কিতা অইছে? যে ফাইনাল তো কাইল মনে করো তুড়াতুড়ি মাত কথা বাদে সংক্ষেপে আনা নেওয়া করি দিবে আর কি। বিয়া অই যিতো নি? অই যিবো, ইলা মাত কথা পুরা। হাছা কইরে নি? ঠাকু ভাইর ফুড়ি আমি বিয়া করতাম, ই গাঁওত আর কুনু ফুয়া বিয়া করতা পারবা নি? মাত কি এটা মানে ফাইনাল অই গেছে। ফাইনাল করাইমু, দম লাগ বিয়া দেওয়াইমু, অখন যাইমু আমি। বেজাল করিও না রে, যাই আর কি। যা, আমি ছাড়া আর ই বাজুত আর ঠাকু ভাইর ফুড়ি বিয়া করতা আছইন নি কুনু? ঠাকু ভাই, ও ঠাকু ভাই, ঠাকু ভাই। ও দুধে। ও ভাই, বারো। বারো, বারো। ও ভাই, বারো। কিতা রে বাবা, কিতা অইছে? চিল্লা চিল্লি করস কি? তোমার ফুড়ির কুনদিন বিয়া লাগাই দিছো হাছা নি? ইতা কিতা খুজিয়া লাগাইতাম নি? আমার ফুড়ি আমি বিয়া দিমু নি কি কিতা করমু, ইখান আমি বুঝমু। আর তোর টাকু ভাই কস কিতা রে? হ্যাঁ? কিতা কইতাম? রাগর মাথায় মাতিয়ার। তুমি আমারে রাগ উঠাইও না। তোমার ফুড়িরে বিয়া জিকাই দিতা যেন আমারে জিকাইছলায় নি? এই তুই কিগু রে, তোরে জিকাইতাম? আমার ফুড়ি বিয়া দিতাম, আমি তোরে জিকাইতাম কিতা রে? তুমি আমারে চিনো না নি? আগে কইলাম তোমার ফুড়িরে আমি বিয়া করতাম, এত না করলায়, আর এখন বিয়া দিলাইতায় কিতার লাগি? আমি বুঝমু আমার ফুড়িরে কিগুর লগে দিমু, কেগুর লগে ভালা অইবো, ইখান আমি বুঝমু, আমি তোরে জিকাইতাম কিতা রে? আর তুমি কও কিগুর মাস্টর ওগুর লগে দিলায়, এগুর কুনুগু নাই জিন্দা মুর্দা। তোরে করিয়া কইছে? আমি চিনি না নি, আমার বন্ধু ইগু। তে তোর বন্ধু অইলে আমি কিতা করতাম? জিন্দা তার কুনুগু না থাকলে কিতা অইছে? তার চাকরি আছে। তোমার ফুড়ি বিয়া দিতায় পারতায় না, আমার প্রতিবাদ আছে। কিগুর প্রতিবাদ? প্রতিবাদ কিতা রে? আমি রাজি না তোমার ফুড়ির বিয়াত কিন্তু এখন। এই তুই রাজি দি আমি করতাম কিতা? রাজি দি করতাম কিতা? কিলা বিয়া দিতায় তোমার ফুড়িরে? বয়স কতখান? বয়স তো 16 বছর 3 মাস অইছে। 16 বছর 3 মাস দিয়ে বিয়া দিও আর কি। দেখমু কিলা দেও। পুলিশ লাইন ধরাইলিমু বাড়িত আনিয়া, কই দিলাম। 18 বছরর নিচে বিয়া দেওয়া যায় না ফুড়িন। আমার লগে বিয়া দেও তে দিলাইও। মাস্টরর লগে দিতায় পারতায় না কইলাম। ই কিতা কস বেটা? তোর লগে দিলে পুলিশে ধরতো নায়, আর হিগুর লগে দিলে ধরিলিবো নি? ইবাজুর গুন্ডা আমি। আমার থাকি আর পুলিশর লগে আত কেউরর নাই। আমার লগে দিলে কইও, আর ফুড়ি ফিলে কিলা বিয়া দেও আর এগুর লগে আমি দেখিলিমু। টাকু ভাইর ফুড়ি গাঁওর মাঝে আমি বিয়া করলে করমু, আর কুনু মাইর পুত জন্মিছইন না, কই দিলাম। ও বেটা, কইয়া পারলে বিয়া দিও। কইয়া দে দে। 18 বরস না অইলে পারতাম না নি? পারতায় নায়। দিও আর কি, দিও, দেখবায় পুলিশ দি কিলা লাইন ধরাই, হাঞ্জর দি নিয়া বাপ ফুড়ি বান্ধাইয়া ফিটাইমু। এ দে হুন, হুন, অত আঙ্গুল ঘুরাইস না, আবো বিয়া দিছি না বেটা, বিয়া দিছি না। দরকার অয় আরো 1 বছর 9 মাস বাড়াইয়া 18 ফুরাইয়া বিয়া দিমু, তবু তোর লগে দিতাম না। দেখমু কুন হালার ফুয়া কিতা করইন। তুমি দিতায় না নি আমার লগে? দিতাম না, যা, যা, আঙ্গুল ঘুরাস কিতা তুই? কইলাম 18 বছরর আগে কিলা বিয়া দেও আমি দেখমু। দিতাম নায়। আরো 1 বছর, 1 বরস 9 মাস আছে, 1 বরস 9 মাস বাড়াইয়া দিমু বিয়া। অগুর লগে দেখমু কিগুর ফুয়া কিতা করে। এক্কন গিয়া এন্ট্রি করাইয়া থইমু পুলিশ স্টেশন। বিয়া মা তুলতেও বাপ ফুড়ি বান্ধাইমু। বিয়া দেও না। চিন্তা কর। টাকু ভাইর ফুড়ি বিয়া করলে আমি করমু। তুতা করিস না, তুতা করিস না। চিন্তা কর দাইন। টাকু ভাই কইয়া ডাকের তো ডাকের, এর মাঝে হুঙ্গা দেখার আমারে। অত দিনে আটি কাটি বিয়া এখান লাগাইলাম, যদি এখন টাটা ফালাই দিল আইজা, এখন 18 বরসর আগে বিয়া দিতাম পারতাম নায়। দেখরায় নি ওগে কিতা কর, তার লগে দিলে বুলে কুন্তা অইতো নায়, আর না অইলে বেড়া লাগাই দিবো। হাছা হাছা যদি পুলিশ ফাল্লিশ আইলো, আল্লাহ, বেটা এমনেও ডর করে বা পুলিশ পুলিশ ইতা। আর ফুড়িগো বুঝা যার মানে কিতা করতাম, আল্লাহ মাবুদে জানইন, আল্লাহ হামলা যার আল্লাহ যেবা করইন। 18 বরস ফুরাইয়া বিয়া দিমু তো আর কুনু যা বাইরে জানলে পাইল না। আর ই হারামর গেছেও দিলাম না। চিন্তা কররাইন, এখন যদি ওলা মাতে ওগে তে বাদে কিতা মাতিবো, ফুড়ি নিয়ারলে বাদে ওলা তৈব আমারে বেকা করিয়া। আল্লাহ, আল্লাহ।